투쿤을 하기로 한다. 알겠지? 투쿤이다. 자, 고미영아 봐. 먼저 하. 고미영아 기다리고 있죠? 고미영아 하! 타타! 옳지. 고미영아 그거 아니야? 20이야? 자, 20으로 이렇게 이거지? 오늘은 이거 보라색. 제리가 가져. 제리가 그거 가져놓을 거야. 오케이. 자, 인기. 자, 자리로 가시고 하! 타타! 옳지. 형아 진짜 잘하지? 형아는 제리 너 못하면서 너도 해봐. 제리도 제리 해봐. 제리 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 해봐. 하! 아 뭐야 제리. 제리 그래서 어디 야구선수 될 수 있겠어. 빨리 다시 해봐. 운동선수가 되기 위해선 다시 제리 준비하시고 하타타 해봐야지. 하! 타타! 옳지. 아직은 조금. 고미영아 다시 자리로 위치로. 고미영아 위치로 갑니다. 하! 하! 옳지. 하! 타타! 고미영아 봐. 타타 잘 되지? 다시. 제리 너가 못하면서 왜 말만 많아. 타타를 못하잖아. 제리 타타를 잘할 수 있도록 해. 자리로 하! 타타! 간다. 재빠르게 움직입니다. 자, 하! 타타! 구구구구이. 공공하지. 공공영화 잘하잖아. 자, 제리도 해볼 수 있도록. 자, 하타타. 제리 빨리 해봐. 제리 타타 해봐. 삐졌어? 못한다고 해서? 해봐 타타. 제리 삐졌어. 제리도 잘할 수 있어. 제리 앉아봐. 인기 웃고 있네. 곰곰이 잘하네 우리 꼬꼬미. 야. 삐졌어? 삐졌어? 아니 제리도 잘할 수 있어. 고미야 제리 미션. 고미 계속 놀고 싶어? 제리 미션도 어떡하냐. 야 홍은 잘하잖아. 쌤만 낸다고 될 게 아니야. 연습을 해야지. 숙련대 주격. 하! 우리 원숭이 자신 하모니카는 자신 있어? 원숭이 없냐? 잘하는 빵이라도 해. 여기 있다. 제리 주특기. 오늘은 빵이야? 옳지. 잘한다. 굿굿. 잘한다. 역시 빵은 제리네. 인형류 삐뽀. 제리도 잘한다. 잘한다. 역시 황아 타타. 황아는 타타. 제일 잘하잖아요 제리 원숭이. 역시 제일 자신있지. 잘한다. 역시 이거.
학교에서 옴젤이에게 사료를 보내줬어요. 옴젤이 무슨 맛 좋아할지 몰라서 연어, 닭고기, 오리고기